เจ้า พระธรรมเจ้า พระสังฆเจ้า ก็ถวายความเคารพแด่พระเถรานุเถระ พระสังฆาธิการ พระสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ขอเจริญปอนกับคณะศรัทธาสาธุชนทุกท่าน วันนี้กระผมอาตมาภาพ พระครูสังวรศิราภิรักษ์ เจ้าอาวาสวัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ก็ได้มาปบปะกับคณะศรัทธาสาธุชนทั้งหลาย ในวันนี้เป๋นวันจันทร์ตี้ 25 เดือนสิงหาคม พุทธศักราช 2568 ซึ่งก็ตรงกับเดือน 12 เหนือ ขึ้นมา 2 ค่ำละ ปองศรัทธาญาติโยมทั้งหลาย เดือน 12 ออกมาได้ 2 วันละ รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ ทุกวันจันทร์เวลา 6 โมงถึง 7 โมง เตสน์เตสนาอยู่ตี้วัดทรายมูล ส่งสัญญาณไปตี้แม่ข่าย วัดปักตังเจริญ ผู้อำนวยก๋านท่านพระครูอภิวัฒนวิกรม รับสัญญาณแล้วก็ส่งไปต๋ามกระแสของอินเทอร์เน็ต แล้วก็มีหลายๆ สถานี ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศ หื้อกับปอออกศรัทธาญาติโยมทั้งหลายได้รับฟัง ได้รับฟังอยู่ขณะนี้ก็ด้วยอาศัยจิตเป๋นกุศลของเจ้าของสถานีวิทยุ ได้เสียสละเวลาอันมีค่าของเปิ้น ได้นำเอาพระธรรมเตสนาของพระคุณเจ้าไปออกอากาศ หื้อกับปอออกศรัทธาญาติโยมทั้งหลาย ได้ฟังตางสถานีวิทยุ ต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง ศรัทธาสาธุชนผู้ฟังทุกท่าน เป๋นบุญเป๋นกุศลแก่ปอออกศรัทธาญาติโยมทั้งหลาย อาตมาได้นำเอาพระธรรมเตสนาจาดกมาเตสน์เตสนาเป๋นประจ๋ำ ทุกวันจันทร์ เวลา 6 โมงเจ๊าถึง 7 โมง เป๋นประจ๋ำนั้น บัดนี้ได้นำเอาพระธรรมเตสนาจาดกเรื่องจันตะกุมาร มาเตสน์เตสนาหื้อกับปอออกศรัทธาญาติโยมทั้งหลาย วันนี้มาถึงต๋อนตี้ 4 ต๋อนตี้ 4 ของจันตะกุมาร ในต๋อนตี้ 3 ตี้ได้ฟังไปเมื่อวันจันทร์ตี้แล้ว จะขอทบทวนหื้อฟัง หลังจากตี้นายพราหมณ์ พราหมณ์คนนึ่งเป๋นปุโรหิต จื้อว่ากันทหาระ เป๋นผู้ตัดสินความต่างๆ นานา ได้รับมอบหมายจากพญาเจ้าเมือง ในขณะตี้ตัดสินความนั้น บ่ค่อยยุติธรรมเต้าใด กันทหาระพราหมณ์ปุโรหิตผู้นี้ เอาเงินเอาทองเป๋นเรื่องใหญ่ ผู้ใดมีเงินมีทองมาซุกมาซ่อนหื้อ เรื่องร้ายก็ก๋ายเป๋นดีไป เรื่องเหล่านี้ทราบถึงพญาเจ้าเมือง ผู้แต่งตั้งหื้อเป๋นผู้ว่าความ บ่ยุติธรรมเหล่านั้น จาวบ้านจาวเมืองได้รับความเดือดร้อนวุ่นวาย ร้องห่มร้องไห้ ทั้งๆ ตี้ตั๋วบ่ผิดก๋ายเป๋นผิด คนทำถูกก๋ายเป๋นได้รับป๊นโต้ษไป เรื่องราวเหล่านี้ทราบถึงพญาเจ้าเมือง พญาเจ้าเมืองผู้แต่งตั้งจึงปลดออกจากตำแหน่ง เมื่อได้ปลดออกจากตำแหน่งเหล่านั้น กันทหาระก็มีความแค้นอกแค้นใจ๋ ตี้ได้ถูกปลดออกจากตำแหน่ง เมื่อก่อนนี่ โอ้ มีลาภสักการะนี่มาบ่ขาดสาย มั่งมีสีสุขด้วยลาภยศสรรเสริญ มีเงินมีทองจากก๋านโกง ก๋านว่าความตี้บ่ถูกต้อง บัดนี้ได้ปลดออกจากตำแหน่งก็เลยทรัพย์สินเงินทองลาภสักการะต่างๆ นานาตี้เกยได้เกยมีก็ร่อยหรอไป เลยได้ความตุ๊กอกตุ๊กใจ๋ ก็เลยไปอาฆาตต่อจันตะกุมารผู้ไปร้องเรียนต่อพญา ผลสุดท้ายพญาเจ้าเมืองก็เลยตั้งจันตะกุมารขึ้นเป๋นผู้ว่าความต่อไป กันทหาระก็เลยมีความแค้นอยู่ในใจ๋อยู่ตลอดเวลา ทีนี้ขอย้อนกล่าวเถิงพญาเจ้าเมืองผู้ตี้ได้ปลดกันทหาระได้ พญาเจ้าเมืองคนนี้ก็นอนหลับฝัน ฝันว่าไปแอ่วในสวรรค์ บู๊ ไปหันบนสวรรค์นี่ โอ้โห สวยสดงดงาม เป๋นตี้น่าอยู่น่าผ่อน่ากอย สาวก็สวยสดงดงาม น่าจะใค่ได้เอามาเป๋นคู่ครอง เป๋นภรรยา โอ้ พญาเจ้าเมืองคนนี้ เมื่อได้หลงใหลในสวรรค์แล้วก็ตื่นขึ้นมาก็มาไปปรึกษากับกันทหาระผู้เนี่ย ผู้เป๋นปุโรหิตเก่าอี้เต๊อะ มีความเชี่ยวชาญ มีความชำนาญในเรื่องโบราณ ก็เลยไปปรึกษากันทหาระ กันทหาระก็ โอ้ ดีใจ๋ละ พญาเจ้าเมืองคนนี้เมื่อก่อนเกยปลดข้าออกจากตำแหน่ง บ่าเดี่ยวนี้มาเปิ้งปะอาศัยข้า มาปรึกษาว่าเฮาอยากจะไปเกิดในสวรรค์ เฮาจะเยียะใดดี กันทหาระก็ โอ้ ดีใจ๋ จะต้องวางแผนละ จะกำจัดจันตะกุมารผู้เป๋นลูกของพญาเจ้าเมืองคนนี้ ปอกศรัทธาญาติโยมตังหลาย จะกำจัดอย่างใด จะหาวิธีอย่างใดของตี้กันทหาระเนี่ย จะต้องหาเรื่องราวขึ้นมา ไม้ธรรมเตสนาผูกตี้ 3 ก็จบลงเพียงแค่นั้น วันนี้ก็ขอได้มาสดับรับฟังพระธรรมเตสนาจาดกเรื่องจันตะกุมารตอนตี้ 4 ในตอนตี้ 4 นี้ก็ต้องขอขอบคุณเนอะ ผู้ศรัทธาตี้ได้มาเป๋นเจ้าภาพในวันนี้ก็มีแม่ไข่แก้ว แม่ไข่แก้วบ้านบวกกอห้า ตำบลหนองเจดีย์ นครเจดีย์ป่าซาง เปิ้นก็โอนปัจจัยมา ขอเป๋นเจ้าภาพกัณฑ์เทศน์กัณฑ์ธรรมในวันนี้เนอะ จันตะกุมารตอนตี้ 4 ก็ขอบุญกุศลตี้แม่ไข่แก้วได้ปู๋จากัณฑ์เทศน์ในวันนี้ จงเป๋นพลวปัจจัย เป๋นบุญเป๋นกุศล ได้ปกปักรักษาแม่ไข่แก้วหื้อได้อยู่ร่มเย็นเป๋นสุข พร้อมครอบครัว มีโจคมีลาภ กึ๊ดปรารถนาสิ่งใดก็ขอสมดังความมุ่งมาดปรารถนาของแม่ไข่แก้ว บ้านบวกกอห้า ตำบลนครเจดีย์ อำเภอป่าซาง จังหวัดลำปูน ขอขอบคุณและอนุโมทนามา ณ ตี้นี้โตย ลำดับต่อไปก็ขอได้ตั้งอกตั้งใจ๋สดับรับฟังพระธรรมเตสนา เรื่องจันตะกุมารตอนตี้ 4 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส กันทหาระพมโน ราจะนัง ปุจฉิตวาติ สาธโว ดูราสาปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่ผาถนา ใค่ไก่กาไปรอดเวียงแก้วยอดเนรปาน อันสำราญจื้นจ้อย ตุ๊กข์ใหญ่น้อยหายสูญ ย้อนนาบุญปั๋นปอได้สร้างก่อรอมมา จึงจักปาหื้อได้ดั่งมักใฝ่คะนิงหมาย เหตุนั้นต้านตังหลายมวลหมู่ จึงเข้ามาสู่วัดวาอาราม แป๋งใจ๋งามผ่องแผ้วไหว้พระแก้วฟังธรรม เปื้อจักจ๋ำจื้อไว้แกะก้อนไก้ เอาไปในเปื้อเป๋นกุ้มไฟสามต๋ามส่อง เปื้อฮู้จ้องตางดี ได้หลีกหนีตางกุ้ง บ่หลง บ่หลงล่งสงสาร ขออาจ๋ารย์ปู่ปาพร้อมถ้วนหน้าเอาอา จุ่งปากั๋นดาฟังต่อต๋ามบทบาทข้อบาลีว่า สุคันธหาระพราหมโณ ดังนี้เป๋นต้น สุคันธหาระพราหมณ์ ส่วนคันธหาระพราหมณ์ บาปเศร้าปุโรหิตเก๊าอาจ๋ารย์ กั๋นตูลสารเมี้ยนไขว้ ก็ลาต๊าวไท้ผาบปารา รีบไกกาไวว่อง ออกจากห้องเวียงใจ๋ หื้อคนในข้าใจ๊พร้อมถ้วนหน้าไขว้ กู้ญิงจาย รีบขงขวายดาแต่งต๋ามปิมแป๋งเดิมตี ต๋ามมันทริจ๋ากล่าวอ้าง ย้อนไข้ม้างเตฟัน ยังหน่อขุนธรรมต๋นองอาจ หื้อจีวิตขาดมรณา คือหื้อดาแต่งไว้ยังขุมใหญ่บัดเดี่ยว ล้อมฮั้วเหลวมันแก่น ตึดถี่แน่นเหลือหลาย แล้วกฎหมายวางขาด บ่หื้อไพร่ราชปัจจา และคนนานาต่างเตศไปอยู่ใก้เขตแดนมัน กั๋นจุอันจุสิ่งเมี้ยนตวนยิ่งจุประก๋าน พราหมณ์สามานห้าวหาญก็ไปอภิวาทตูลสา หื้อพญายศใหญ่ฮู้แจ้งไขว้ต๋ามมีก็มีหั้นแลนา สุราจา ส่วนพญายศยาวผู้ผาบดาวปุพพวดี ฟังวาตีบอกเล่าแห่งพราหมณ์เฒ่าใจ๋หาญ ก็มีราชองค์ก๋านปงขาดบอกพวกห้าวหาญใจ๋ใฝ่ ว่าดูราเสนาในเหย ผู้กล้าอันจั้งฆ่าคนต๋าย สูตังหลายมวลหมู่จุ่งลั่นลู่ตวยกั๋น ด้วยเร็วปานด่วนห้าว ยับลูกเต้ามาไว หื้อคือหน่อหอใจ๋อุปราชเจ้าน้อยนาถจันตะกุมาร และสายภูบาลน้องเน่า คือสุริยะเจ้าคิงผาย ตังสองจายปี้น้อง ตี้เกิดร่วมต๊องอัครมเหสี ตังลูกเตวีน้อยนาถวรรณะอาจเจียงคาน จื้อภัทรเสนากุมารผู้ปี้ อย่าหื้อหลีกลี้หนีไก๋ กับสองสายใจ๋อ่อนน้อย จื้อเจ้ายอดสร้อยสุรกุมาร สี่หน่อภูบาลนี้ไส้ ยับหื้อได้นำมา กูจักด่าฟันขาด หื้อจีวิตขาดดับขัน เปื้อเอาไปปู๋จายันวิเศษ ต๋ามฮ้องเหตุพรีกรรม อันจักนำกูเต้า ป๊นจากด้าวเมืองคน ได้เอาตั๋วเอาต๋นไปเกิดจั๊นฟ้าเลิศตาวติงสาแลนา สัพเพราจะปุริสา ส่วนคนในพวกน้อยอันใจ๋ถ่อยฮึกหาญ รับราชองค์ก๋านปงขาดแห่งเต๊าธิราชใจ๋ใฝ่ ก็เร็วไวตังหมู่แล่นไปสู่ผางกาแห่งอุปราชาหนุ่มเนา คือว่าเจ้าจันตะกุมารแล้วไขก๋านบอกเล่าว่า ข้าแด่เจ้าบุญมี บัดนี้เจ้าปุริยศใหญ่อาชญาใส่ปันหมาย หื้อผู้ข้าตังหลายนี้เล่ามายับเอาเจ้าไปรวดเร็วไวด่วนสัน เปื้อนำเอาดาบบั่นปันคอ หื้อเลือดสบหน่อไท้ตกลงใส่ขุม ย้อนใจ๋หุมไฟอ่าง จักแต่งสร้างพรีกรรมอันเป๋นบุญนำล้ำเลิศ ปาหื้อไปเกิดสวงสวรรค์ ขอเจ้าจอมขวัญอย่าจ๊าไปตวยตู่ข้าบัดเดี๋ยวนี้เด็ดเตอ เมื่อนั้นอุปราชาหนุ่มเนาหน่อพระเจ้าตรงยาน ก็คือว่าจันตะกุมารต๋นองอาจฟังถ้อยวาดกำจ๋า แห่งราชปุริสาพวกน้อย จึงกล่าวถ้อยจ๋าถาม ว่าดูราจายรามใจ๋กล้า อันแกว่นฆ่าคนต๋าย อันว่าต้าวบุญผายต๋นป้อ จักสร้างก่อกระตำยังพรีกรรมวิเศษต๋ามศาสตราเปตปิ่นเต้า คือนำเอาเฮาไปฆ่าหื้อความหน้าดับขันธ์ เปื้อปู๋จายันนั้นไส้ ต้าวกึ๊ดได้ในใจ๋ หรือมีคนใดบอกเล่ายังเงื่อนเก๊าขียา เฮานี้นาใค่ฮู้ สูจงกล่าวอู้มาไวเด็ดเต๊อะ เมื่อนั้นเสนาในพวกน้อยก็ตอบถ้อยกำงามว่า กันทหารพราหมณ์ผู้เฒ่า อันเป๋นเก๊าอาจ๋ารย์ได้ตูลสารขับไว้บอกต้าวไท้ผาบปรา ว่ากันผาถนาใฝ่คองใค่ไปเกิดห้องโขงสวรรค์ จุ่งปู๋จายันวิเศษ ต๋ามศาสตราเปตเก๊าปิ่นเต้า คือนำเอาลูกเต้าสี่คนเล่าเป๋นจาย ลูกญิงหลายถ้วนถี่ หื้อได้ปอสี่เป๋นทรา ตังราชจายาน้อยนาฏ ตังงัวอุปราชเตียมใจ๋ ม้าอัจนัยตั๋วผาเสริฐ จ๊างแก้วกลืดแถมสรี ตังเศรษฐีมั่งเต้าอย่างละสี่เล่าเป๋นทรา แล้วนำมาพร้อมหน้า เอาดาบกล้าคมใส แกว่งขวัดไขว่ฟันฟาด หื้อคอขาดตวยกั๋น หื้อเลือดเขามันจุโพ ไหลลงสู่ในขุม แล้วเอาหลัวสุมแวดไกล เอาหื้อได้ต๋นตันตา ตัดสีเนหาหื้อขาด บ่หื้อไม้หมาดมองเหงา ต๋ามปิ่นเต้าบอกไว้ ว่าหื้อเป๋นบุญใหญ่เหลือหลาย กั๋นจุติต๋ายกลับ ต๋ายลาละจากเมืองคน ย่อมเอาตั๋วเอาต๋นไปเกิดจั๊นฟ้าเลิศเมืองสวรรค์ เจ้าหอจันทร์ป้อต้าวฟังกำกล่าวตุนสาแห่งปุโรหิตาผู้เฒ่า อันเป๋นเก๊าอาจ๋ารย์ก็มีราชองค์การปงขาดหื้อข้าบาทมาจุคนคน มายับเอาต๋นแห่งเจ้า อันเป๋นลูกเก๊าสายใจ๋ เปื้อนำไปฟันฟาด หื้อจีวิตขาดมรณา ต๋ามกำตุนสากล่าวจี้ แห่งพราหมณ์กำกี้ผมขาวนั้นแลนา เมื่อนั้นจันตะกุมารหนุ่มเนาหน่อพระเจ้าตรงธรรม ได้ยินกำตี้ถ้อยแห่งพวกน้อยคนใน จึ่งจะไขถามเล่าว่า ต้าวป้อเจ้าผาปรา หื้อสูมาหลายแล เปื้อยับเอาเฮาแต่เดียวดาย หรือยับหลายเผ่าผู้ เฮาใค่ฮู้ต๋ามมี กันหน่อมุนีกล่าวแล้ว ต๋นองอาจถามเสี้ยงขาดสุดกำ พวกน้อยถวายขับไหว้ ว่าต๋นต้าวไท้ผาปรา หื้อมายับอุปราชานี้เล่า ตังน้องเนาสายใจ๋ นำไปถวายหื้อได้ อย่าเว้นไว้คนใดแลนา เตสัง วัจจนัง สุตวา หน่อโพธิญาณยอดซอย ฟังพวกน้อยจะไข ก็หันแจ้งถี่บ่มีตี้สังกา ว่าพราหมณ์ปาลาบาปเศร้า คือปู่เฒ่ากันทหารพราหมณ์ ผู้มีใจ๋ความโลภใหญ่ บ่กึ๊ดไขว่ตังไว้ เป๋นคนตัณหาหลายห้าวหาญ ป๋องอาฆาตตั๋วเฮาตุ๊กข์บ่เบา ร้อนไหม้จึงเกิดได้มาปาน ตังวงศ์วานปี้น้อง ตังคนร่วมห้องปุรี หน่อมุนียอดซอย จึงต่อถ้อยกำไป ว่าดูราเสนาใน ใจ๋ฮักใจ๋กล้า สูอย่าได้จ๊ามาไว จุ่งนำเฮาไปด่วนฮาว ต๋ามราชอาชญาเต๊าผู้บาน เฮาจักไปตูลสารกรมเกล้า ขอป้อเจ้าผู้มีได้ผานิเวนไว้ ยังน้องไท้สามจาย หื้อเฮาต๋ายคว่ำหน้า ด้วยดาบกล้าคมเขียว แต่คนเดียวเต้านั้น หื้อน้องเจืองจั้นสามจาย ตังคนหลายจุผู้ได้ตั้งอยู่ยาวไป กันเจ้าจะขายเสี้ยงเสียเลี้ยง กันเจ้าห่อขาด จันเจ้าไขเลี้ยงเสี้ยงถ้อย จุมพวกน้อยคนหาญ ก็ต๋ามราชองค์ก๋านด่วนฮาวนำเอาเต๊าหน่อจอมไตร ด้วยเร็วไวบ่จ๊าไปไว้หน้าหอคำ แล้วก็ไปนำเอาน้องเจ้าตังสามคนนั้นเล่ามาปัน หื้ออยู่จอมกั๋นตังสี่ หื้อหลีกลี้ไปไหน แล้วเขาก็ไปขาบไหว้บอกเต๊าไท้เอกราชาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าเวียงใจ๋ ต๋ามดังพระภูวนัยยศใหญ่อาชญาใสจ๋ำหมาย หื้อผู้ข้าตังหลายมวลหมู่ไปยับเอาเจ้ากิ๋นกู้อุปราชาตังสามราชปุตตา ผู้น้องมาไว้ก๋างห้องลานหลวง อันคนปันปวงน้อยใหญ่จั่งจั้งเตียวไต่มากหลาย บัดนี้ผู้ข้าใหญ่น้อยได้ตวยต๋ามถ้อยราชองค์ก๋านแห่งพระภูบาลยศใหญ่เมี้ยนเสียงควายต๋ามกำแลนา ตังสุดตวาราชาส่วนพญาเอกราชาฟังโอกาสจ๋าไขแห่งคนในพวกน้อย จึงมีใจ๋จื้นจ้อยจมบาน ซ้ำมีราชองค์ก๋านแถมเล่าว่า จุมหมู่สูเจ้าตังหลาย จุ่งผันผายด่วนฮาวเข้าสู่ด้าวผางกา ยับเอาธิดาอ่อนน้อย ถือคือยอดสร้อยอุปราชา นางโกจิลางามอาจ นางมุทิกาน้อยนาฏสมสรี ผู้งามดีใจ๋จ๊า ตังนางหน่อลานันตา ยับมาตังสี่ อย่าหื้อดันลี้หนีไก๋ จุมคนในใจ๋กล้าฟังเจ้าฟ้าไขปันก็ปากั๋นรีบฮาว ต๋ามอาชญาเต๊าบัดเดียว ตะตานันตะรัง ถัดนั้นไปแถมเล่า เต๊าเป๋นเจ้าผาบปารา ก็มีอาชญาป๋งขาดหื้อพวกฮาวหาดใจ๋ใฝ่ ว่าสูจุ่งไปไววงมวลหมู่เข้าไปสู่หอขวาง ยับเอานางน้อยอ่อนอันเป๋นกู้ซ้อนราชเตวี ผู้ตะรงสรียศใหญ่คือนางนาฏไทยวิจนา วิจยานางโสภาบ่เศร้า คือนางหน่อเนาเอราวดี ตังนางเกสีนิงามอาจ และนางน้อยนาฏสุนันตา ยับนำมาตึงสี่ อย่าหื้อตันลี้หนีหาย พวกน้อยหลายใจ๋กล้าฟังเจ้าฟ้าป๋งปาน เขาก็ปากั๋นตังหมู่แล่นเข้าสู่หอขวาง ยับตังสี่นางน้อยนาฏ จากห้องราชหอในนำไปไว้ด่วนฮาวสู่ดันด้าวก๋างสนาม ตี้ต๋นจายรามหนุ่มเนาหน่อ พระเจ้าตรงญาณ คือจันตะกุมารยศใหญ่ กับน้องไท้หญิงจาย พ่งนั่งยายก่อนนา เปื้อหื้อเจ้าฟ้าราชปิตา เอาดาบคมจาฟันฟาด หื้อจีวิตขาดเมือมอน ต๋ามพราหมณ์ผมปอนใจ๋หยาบ ได้ไหว้ขาบตูลสา ยามนั้นนางกัญญามักเต้า ตังแม่เจ้าเรือนหลวง คุณปันปวงไพร่ไต อันอยู่ใก้เล็งหัน ต่างก็ปากั๋นย้าวเหยือก ใจ๋คว่ำเขือกเมาวน ตุ๊กเผาลนจ่องหอย น้ำต๋าย้อยหลั่งไหลย้อน มีใจ๋รักขอดยังสี่ยอดเตวี สี่ราชปุตตรีน้อยนาฏ สี่ราชโอรสราชปุตต๋า อันพญาเจ้าฟ้า อันจักเอาดาบกล้าสับปาน เขาปากั๋นเอาไม้ร้องร่ำไห้ ปิปริเวทนาริร่ำจ๋ากล่าวถ้อย มีบ่น้อยหลายประก๋าน ตะตานันตะรัง ถัดนั้นไปแถมเล่า ต๊าวเป๋นเจ้าผู้บาน ก็บอกคนหาญพวกน้อย อันใจ๋ถ่อยกาลี ว่าในราชธานีนี้ไซร้มีเศรษฐีใหญ่เงินหลาย ติดสืบสายเงินเก๊าหลาย เจ้นเจ้าเศรษฐีสี่คนมีแม่นมั่น คนนึ่งนั้นจื้อปุณณกะมุขเศรษฐี เข้าของมีมากเต้า ไหลหลั่งเข้าเหลือหลาย คนนึ่งหมายจื้อไว้ว่าภัททิยะใหญ่เงินนาม เหตุเขามีเงินคำบ่ผ่อน ฮู้ใคว่บ่อนเวียงใจ๋ คนถัดไปแถมเล่าจื้อสิงคาละเจ้าเศรษฐี เข้าของมีนักโสดหลายตื้อโกฏกะนานา มีวงศาปี้น้องอยู่ใคว่ห้องเวียงใจ๋ คนถัดไปไส้คือเศรษฐีใหญ่มานาน มีนามขานตั้งแต่เก๊าว่าภัททะเจ้าเศรษฐี เข้าของมีหลายแหล่ ปี้น้องแผ่รวมหลาย สูจุ่งผันผายด่วนฮาว ไปสู่ด้าวเรือนมัน เกาะกุมผันหื้อได้ยังเศรษฐีใหญ่เงินหนา แล้วนำมาตึงสี่ อย่าหื้อตันลี้หนีไก๋ สูจุมคนในก้าฟังเจ้าฟ้าหลงปานก็ปากั๋นด่วนฮาว ต๋ามอาชญาต๊าวจุปก๋านก็มีหั้นแลนา ยามนั้นราชาปุริสาพวกน้อย อันใจ๋ถ่อยกาลี อันเศรษฐีตังสี่ออกจากตี้แดนต๋น รีบเรลนไวว่องไปสู่ห้องต้องสนาม ยามนั้นคนหลายหลามหนุ่มเฒ่า อันเป๋นเจื้อเผ่าเศรษฐีตังจาวปุรีไพร่ไต อันอยู่ใก้เล็งหัน เขาก็ปากั๋นย้าวเหยือกใจ๋คว่ำเขือก เรลนโกลาหลเกริกก้อง เกิดใคว่ห้องเวียงใจ๋ พ่องน้ำต๋าไหลอาบแก้ม ตุ๊กอิบแอ้มถมถอง พ่องหน้าหมองหม่นเศร้า ตุ๊กไม่เอาหน้านาม ฮ้องไขกำร่ำร้อยร่ำถ้อย มีบ่น้อยหลายประก๋าน ว่าต๊าวผู้บานยศใหญ่ บ่ตวยไต่ต๋ามธรรม เต้ามาฟังกำของเฒ่า อันบาปเศร้ากาลี หื้อไปยับเศรษฐี ไปฆ่าหื้อคว่ำหน้าดับขันธ์ เปื้อปู๋จายันวิเศษ อันจักเป๋นเหตุบรรเตา หื้อตั๋วเฮาต๋นแห่งต๊าว หื้อได้ไปเกิดโขงสวรรค์ เฮาบ่หันเป๋นแก่น คือบ่แม่นต๋ามธรรม หากเป๋นกรรมหึกหยาบ คือเป๋นบาปนำหน้า อันจักปาไปเกิดในก๋ำเนิดอบาย เต๊าบ่หมายกึ๊ดไขว่เถิงภัยใต้ญิงจาย เต๊าคะนิงหมายใจ๋สอด จักเอาตั๋วรอดเดียวดาย หมายต๋ามรายนักปราชญ์ ป่อยย้ายบาทเสซ้ำไปตางดำต่ำใต้ ย้อนต๋าบอดใบ้มัวฟาง ออกนำตางเตียวต้องปาเข้าเถื่อนท้องดงไพร แต่นี้ไปปายหน้า จุมหมู่ไพร่ฟ้าญิงจาย จักสุขบานหลายบ่ผ่อนเหมือนเมื่อก่อนหรือมี จาวปุรีไพร่ใต้ตังน้อยใหญ่ ญิงจายญาติตังหลายหนุ่มเฒ่าแห่งสี่เจ้าเศรษฐี ต่างก็หมองถีต่ำก้อย ตุ๊กข์โศกห้อยติดวัน จึ่งปากั๋นมวลหมู่ ขึ้นไปสู่หอคำ ยอมือตำต่างเก่าไหว้เต๊าเจ้าผาบปารา ขอพญายศยูดเมตต๋าโผดผานี อย่าหื้อเศรษฐีตังสี่ได้เถิงตี้วำวาย อย่าหื้อต๋ายด่วนสั้น ขอหื้ออยู่มั่นเมินไป เจ้าใจ๋ยศใหญ่บ่ใจ๋ดำส่ำก่ำเศร้า เต๊าจักกระตำฟันฟาด หื้อจีวิตขาดฉันเดียว เปื้อหื้อเร็วไปเกิดจั๊นฟ้าเลิศตาวติงสา ต๋ามกำจ๋าบอกเล่าแห่งพราหมณ์เฒ่ากาลี ยามนั้นเศรษฐีตังสี่นับบ่กี้บานใส ย้อนมีใจ๋ปั่นเบา กั๋วได้คว่ำหน้าดับขัน จึ่งปากั๋นขาบไหว้ซึ่งเต๊าไท้ผาบปารา ว่าขอมหาราชเจ้าต๋นเป๋นเก๊าปุรี ขอผานีผายโผดหื้อป๊นโต้ษตางต๋าย ผู้ข้าตังหลายนี้เล่า มีเงินบาทเต้าคำแดงแก้วและเสงหลายหลาก ของก้ามากเหลือหลาย ขอยอถวายเต๊าไท้หมดเสี้ยงไขว้จุประก๋าน ขอพระผู้บานเจ้าฟ้า อย่าหื้อผู้ข้าตังหลายได้วำวายหมุบหมู่ ขอมีจีวิตอยู่ยาวไปเด็ดเตอ กันเศรษฐีตังสี่กล่าวเสี้ยงตี้สุดกำ เจ้าหอคำเอกราช ตัดเสี้ยงขาดคุณนา บ่ปิยาใฝ่ห้อย บ่ตวยต๋ามถ้อยกำขอ เจ้าสบ เต้าฟังอาเจ้าจักฟันคอบ่จ๊า หื้อคว่ำหน้าเมื่อมอนพร้อมสายภูพรลูกเต้า และนางหน่อเนาราชจายา เจ้าปารายศใหญ่กล่าวเสียงไขว้สุดป๋าย ก็วางหมายป๋งขาด หื้อพวกห้าวหาญคนใน อันมีใจ๋มืดบอด บ่กึ๊ดรอดเถิงอเวจี นำเอาเศรษฐีตังสี่ไปไว้ตี้เกยกั๋นกับหน่อคุณธรรมหนุ่มเนา คือว่าเจ้าจันตะกุมาร ก็มีด้วยประก๋านดังกล่าวมานี้แลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จะห้องเหตุจันตะกุมารผูกถ้วนสี่ ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาจาดก เรื่องจันตะกุมาร ผูกตี้สี่ก็จบลงเพียงแค่นี้ ตี้อาตมาได้เตสนาไป ในทำนองแบบปื๊นเมืองเหนือ ก็พอจะสรุปใจ๋ความโดยย่อๆ ได้ดังนี้ หลังจากตี้พญาเอกราชา มีความหลงใหลอยากจะไปเกิดในสรวงสวรรค์ ต๋ามตี้ฝัน ต๋ามตี้ฝันหันน่ะ เอา เป๋นเมืองสวรรค์นี่สวยสดงดงาม อะหยังก็สวยสดงดงามไปปะตุ๊กปะเสี้ยง ผู้คน คนหนุ่มคนสาวก็ยิ่งสวยงดงามไปตวยกั๋นหมด โอ้ มีความหลงใหล มีความหลงใหล อยากจะไปเกิดในสวรรค์ ก็เลยพยายามด้วยใจ๋ความพยายาม ตื่นขึ้นมาก็ไปถามพราหมณ์แหละ ไปถามพราหมณ์ พราหมณ์ก็มีความอาฆาตบาดหมางอยู่แล้วเนาะ ตี้ได้ถูกปลดออกเมื่อก่อนน่ะ ก็เลยมีความบาดหมางอาฆาตอยู่ ต้องกึ๊ดบ่ดีกับพญาเอกราชา หลังจากตี้พญาเอกราชามาปรึกษาหารือว่าจะเยียะใดหื้อไปเกิดในสรวงสวรรค์ มีความหลงใหลในสรวงสวรรค์ พราหมณ์ปุโรหิตคนนี้ก็เลยแนะนำหื้อปู๋จายัน หื้อปู๋จายัน ก๋านปู๋จายันเนี่ยเปื้อจะไปหื้อไปเกิดในสรวงสวรรค์ ต๋ามจารีตประเพณีเปิ้นได้กล่าวไว้ว่าเนี่ย พราหมณ์เถิงมาเล่าเป๋นอย่างเป๋นอย่างโลด ว่าต๋ามประเพณีโบราณตี้ทำกั๋นมาแต่ก่อนนี่นะ หื้อเอาลูกตึงสี่ พร้อมด้วยลูกใป๊ ลูกตั๋วเองเนี่ย พร้อมกับลูกใป๊ตึงสี่ พร้อมกับเศรษฐีในบ้านในเมืองเนี่ย อย่างละสี่ อย่างละสี่ จ๊างม้างัวควายอย่างละสี่ อย่างละสี่ เอามามัดรวมกั๋น แล้วเอาดาบมาฟันคอตึงสี่อย่างเนี่ย อย่างละสี่ อย่างละสี่เนี่ย แล้วก็เอาเลือดไหลลงขุม ไหลลงขุม แล้วก็เอาเลือดของหมู่เขาตังหลายเนี่ยตี้กล่าวมาเนี่ย เอาไปปู๋จา เอาไปปู๋จา คือเอาไปปู๋จายันเนี่ย แล้วก็จะได้อานิสงส์ของก๋านทำดังอี้ แล้วจะได้ไปเกิดในสวรรค์ว่าอี้ลอ ปุโรหิตกันทหารพราหมณ์คนนี้ได้แนะนำอย่างอี้ พญาเอกราชาก็มีความเจื้อ มีความเจื้อในปุโรหิตผู้นี้ ก๋านปู๋จายันนี้เป๋นความหันของในต๋ามจารีตโบราณว่าอย่างอี้ลอ ทีนี้เรื่องตี้ว่าเนี่ย ก๋านปู๋จายันดังกล่าว ต๋นป้อพระราชาคือบ่มีใผชี้แนะ อามาตย์เท่านั้นตี้จะปุโรหิตคนนี้ล่ะ มาบอกมากล่าว กันทหาระคนนี้ความ มีความใส่ร้ายป้ายสี เพื่อจะกำจัดยังจันตะกุมารพร้อมด้วยญาติปี้น้อง ต่อไปเมื่อได้กำจัดสำเร็จแล้ว เฮาจะได้เป๋นใหญ่เป๋นโต กันทหารพราหมณ์ปุโรหิตผู้นี้ แนะนำหื้อพระราชาฟัง กันใค่ไปเกิดในสรวงสวรรค์ หื้อเอาลูกตึงสี่ พร้อมจ๊างม้างัวควายอย่างละสี่ อย่างละสี่ พร้อมก็ด้วยเศรษฐีผู้มีเข้าของเงินทอง ตี้มีจื้อว่าปุณณมุขะ คนตี้สองจื้อว่าภัททิยะ คนตี้สามจื้อว่าสิงคาระ คนตี้สี่จื้อภัททะ คือตังสี่เนี่ยเป๋นคนมั่งมีสีสุขในบ้านในเมือง คนตังหลายเนี่ย คือเอามามัดรวมกั๋นอย่างละสี่ละสี่ แล้วเอาเลือดตัดคอ หื้อเอาเลือดของตึงสี่เนี่ยไปปู๋จายัน หลายคนก็ โอ้ ได้ยินแล้วตกอกตกใจ๋ เอ๊ะ เป๋นเยียะใดล้ำเหลือ จึงมาเป๋นเคราะห์เป๋นภัยแก่ราชบุตรตึงสี่ พร้อมด้วยลูกใป๊ตึงสี่ พร้อมด้วยเศรษฐีตึงสี่ ก็จะได้ล้มหายต๋ายจากกั๋นไป คนตังหลายก็ อู้ ก็ไปร้องเรียนต่อพระเอกราชา พระเอกราชาผู้เป๋นพญาเจ้าเมือง ก็ถูกลูกตึงสี่ก็มาไต่ถาม จันตะกุมารก็มาถามว่า เมื่อต้านจะฆ่าตังหลายตังปวง หื้อฆ่าต๋นเองคนเดียวปอ น้องตึงสาม พร้อมด้วยเศรษฐี พร้อมด้วยสัตว์ตังหลายตังปวง บ่ฆ่าละ ขอหื้อฆ่าต๋นเอง พญาเอกราชาบ่ยอม เพราะบ่ถูกต้องต๋ามตี้ปุโรหิตผู้ใจ๋บาปวางแผนไว้ คือมีความเจื้อมั่นในปุโรหิต หลงใหลในปุโรหิต ไปเจื้อในปุโรหิตนักเกินไป พญาเอกราชา ถูกปุโรหิตคนนี้กล่อมล้างสมองหื้อปะตกปะเสี้ยง เรื่องราวของจันตะกุมาร พวกสี่ก็จบลงเพียงแค่นี้ ปอกศรัทธาญาติโยมตังหลาย ลูกตึงสี่ พร้อมลูกใป๊ พร้อมโดยสัตว์ตังหลายตึงสี่อย่าง จ๊างม้าวัวควาย พร้อมโดยเศรษฐีตึงสี่ จะเถิงแก่ชีวิต จะถูกพญาเอกราชาตัดคอเอาเลือดมาปู๋จายันหรือไม่ ก็ให้ติดต๋ามฮับฟังพระธรรมเตสนาจันตะกุมารในต๋อนต่อไป ต๋อนนี้ก็ขอยุติไว้เพียงแค่นี้ ขอขอบคุณแม่ไข่แก้ว บ้านกบวก 5 นครเจดีย์ ได้ปู๋จากัณฑ์เทศน์นี้ เพื่อจะอุทิศส่วนบุญส่วนกุศลไปหื้อเตวบุตรเตวดา ป้อเกิดแม่เกิด เจ้ากรรมนายเวร ตลอดเถิงญาติกาวงศาตี้ได้ล่วงลับดับขันธ์ไป ก็ขอจงได้มาฮับผลบุญผลตาน อันเกิดจากธรรมตาน ธัมมะตานัง ชินติ ก๋านหื้อธรรมเป๋นตาน สัพพะทานัง ธัมมะตานัง ชินติ ก๋านหื้อธรรมเป๋นตาน เป๋นก๋านหื้อตานอย่างยอดยิ่ง ก็ขอสมดังความมุ่งมาดปรารถนา โดยเฉพาะในเดือน 12 ต๋ามตี้ออกในธรรมเปตปรี หรือธรรมเปตพีอะ บางคนก็ฮ้องว่าเปตพี ในเนื้อหาสาระโดยย่อๆ ในพระธรรมเตสนาของเปตปรี เปิ้นก็บอกว่าในวันขึ้น 1 ค่ำ คือตั้งแต่เมื่อวานเนี่ย เมื่อวานนี้ 1 ค่ำ วันนี้ 2 ค่ำ พญายมบาลผู้รักษาผู้ตี้ได้ต๋ายไปสู่ปรโลกไปหน้า บางคนเปิ้นก็ได้ทำคุณงามความดี ก็ได้ไปเกิดในมนุษย์สมบัติ สวรรค์สมบัติ แต่บางคนก็ไปเกิด ได้เกิดเป๋นเปรตเป๋นผีอยู่ ยังตุ๊กข์ยังทรมานอยู่ เพราะยังเมื่ออยู่เมืองคนดูอยู่ด้วยความประมาทลาสา ว่าเป๋นคนบ่กิ๋นบ่ตาน ได้ทำกรรมทางก๋าย ทางวาจา ทางจิตใจ๋ ในก๋านกระทำกรรมของตนเอง ก็ย่อมได้ฮับกรรม ผลกรรมผลเวรอยู่ ยังได้ฮับความตุ๊กข์ความทรมานอยู่ เมื่อเถิงวันขึ้น 1 ค่ำเดือน 12 เหนือ พญายมบาลก็ปล่อยหมู่ญาติ หมู่ตี้ได้ล่วงลับดับขันธ์ไป หมู่ตี้ยังได้ฮับความตุ๊กขเวทนา หื้อมาฮับผลบุญผลตาน เถิงตี้เถิงหน เถิงบ้านเถิงจอง ผู้เป๋นลูกเป๋นหลานก็ไปหาป้อหาแม่ ผู้ตี้เป๋นสามีก็ล่นไปหาภรรยา ภรรยาก็ไปหาเปิ้ง ไปหาเปิ้งสามีเก่า ปู่ย่าตายายก็เปิ้งไปหาลูกหาหลานเนี่ย ไปหาเปิ้ง ไปขอส่วนบุญส่วนตาน เพื่อจะนำมาไถ่มาถอนตี้ได้ฮับความตุ๊กข์ความยาก ในธรรมเปตปรีเปิ้นว่าอย่างนั้น ดังนั้นจึงเกิดมีประเพณีตานน้ำตานธรรม ตานต้นเงินต้นทอง ตานสังฆทาน อย่างใดอย่างนึ่งก็ต๋าม อยู่ตี้เจตนาของป้อออกศรัทธาญาติโยมตังหลาย มันก็จะแปรสภาพเป๋นบุญเป๋นกุศล ตี้ป้อออกศรัทธาญาติโยมตังหลายได้ปรารถนา ถ้าทำด้วยศรัทธาเนอะ ทำด้วยความตั้งอกตั้งใจ๋ ต้องพร้อมด้วยเจตนาความตั้งอกตั้งใจ๋ บ่ใจ้ว่าหันเปิ้นตานก็ตานไปอั้นนะ โดยบ่ฮู้จุดประสงค์ หันเปิ้นตานก็ตาน คืออย่างนี้เปิ้นฮ้องว่าบ่มีศรัทธา บ่มีเจตนา บ่มีความตั้งอกตั้งใจ๋ ต้องทำด้วยความตั้งใจ๋ เจตนา ตั้งแต่บ้านแต่จอง กึ๊ดเถิงปู่ย่าตายาย กึ๊ดเถิงลูกเถิงเต้า กึ๊ดเถิงป้อเถิงแม่ตี้มีบุญคุณต่อเฮา โอ้ ถ้าเปิ้นบ่มีเปิ้นเนี่ย เฮาจะบ่เกิดมาเป๋นคนอย่างอี้ แต่ได้มาอยู่มามีจีวิตอย่างอี้ ก็ปู๋จากุณต้าน เถิงต้านจะไปเกิดเป๋นเตวบุตรเตวดา เป๋นมนุษย์ เป๋นอะหยังก็ต๋าม เฮาก็ปู๋จากุณ โดยก๋านทำบุญหื้อตาน ก๋านทำบุญหื้อตานบ่ใจ้ว่ามีก๋านหื้อตานอย่างเดียว มีก๋านฮักษาศีล มีก๋านเจริญภาวนา มีก๋านทำคุณงามความดีต่างๆ มีก๋านทำความดีต่างๆ มีก๋านหันดีหันชอบ ก็ถือว่าเป๋นบุญนะ ก๋านหันต๋ามพระพุทธศาสนา หันว่าทำดีต้องได้ดี หันชั่วก็ได้ ก๋านอุทิศส่วนบุญส่วนกุศลเหล่านี้ก็เป๋นตางอันนึ่ง ตี้อุทิศส่วนบุญส่วนกุศลไปหื้อแก่ผู้ล่วงลับดับขันธ์ไป เป๋นก๋านแสดงออกซึ่งความกตัญญู ฮู้คุณ กตเวที ตอบแทนผู้มีพระคุณ ก็ถือว่าเป๋นคนดีในสังคมของพุทธศาสนิกชน เปิ้นฮ้องว่าคนมีความกตัญญูกตเวที เป๋นคนมีความฮู้ ความเข้าใจ๋ ถือว่าเป๋นคนดีในพระพุทธศาสนา ขอฝากไว้ในเดือน 12 นี้ อย่างน้อยก็กึ๊ดเถิงบุญคุณของต้าน ก๋านทำบุญนี้เป๋นก๋านแสดงออกซึ่งสองลักษณะ ถ้าผู้วายชนม์ไป ผู้ต๋ายไป มีบุญคุณต่อเฮา เฮาก็แสดงออกซึ่งความกตัญญูกตเวทิตา ถ้าผู้ตี้ล่วงลับดับขันธ์ไปบ่มีบุญคุณเลย เฮาก็เป๋นก๋านแสดงออก เป๋นก๋านสงเคราะห์ เป๋นก๋านจ้วยเหลือแก่ผู้วายชนม์ เปิ้นฮ้องว่าสงเคราะห์ จ้วยเหลืออุ้มชู หื้อผู้ตี้วายชนม์ไป หื้อเขาไปสู่ภพภูมิตี้ดีตี้งาม นี่ก็ถือว่าเฮามีจิตใจ๋อบอ้อมอารี เป๋นคนมีเมตต๋า ความฮัก มีกรุณา ความสงสาร มีมุทิตา พลอยยินดี เนี่ยนะ มีคุณธรรมหลายอย่าง ป้อออกศรัทธาญาติโยมตังหลาย ก็ขอฝากไว้ คนทำความดี กึ๊ดดี ปฏิบัติดี ย่อมไปสู่ภพภูมิตี้ดี 081 289 8992 เนาะ ถ้าจะโทรมาแสดงผลก๋านฮับฟัง 081 289 8992 เจริญปอน ไหว้สาพระคุณเจ้า โทรมา โทรมาจากไหน จากแม่เรือนแสนต่อเจ้า แม่เรือนแสนต่อ ฟังอยู่ตี้วังเหนือเนาะ เจ้า ฟังชัดเจนดีเนาะ 90 เจ้า โอ้ 90 90 ตี้เวียงป่าเป้าปี้เนาะ เจ้า โอ้ ขอบคุณแม่เรือนเน่อ เจ้า แม่เรือนแสนต่อ โอ้ อันนี้ทำนี่ พญาใจ๋บาปเนาะ โอ้ ใจ๋บาป ใจ๋อธรรม บาปเนาะ บาปหนาอธรรม คือมันเป๋นกรรมอย่างนึ่งอะ เป๋นกรรม เจ้า เออ ไปทำไปต๋ามกรรมเนาะ กรรมเก่าปามาเนาะ เออ กรรมปามา เจ้า เจริญปอน ครับ เจริญปอน ครับ ไหว้สาครับ ครับ โอ้ พ่อบุญธรรมเนาะ ครับผม ตี้เวียงป่าเป้าฟังชัดเจนดีเนาะ ชัดเจนดีกว่านี้ครับ โอ้ ชัดเจนดี ครับ อย่างครับ อย่างครับ โอ้ บ่มีอุปสรรคใดๆ เนาะ ครับ ครับ ราบรื่นดีเนาะ ครับ ขอบคุณพ่อบุญธรรมเน่อ ครับผม รักษา ไหว้สาครับ อยู่ดีมีสุข เจริญปอน กราบแต่ใต้ไหว้สาบุญญาบารมีธรรมท่านอาจารย์พระครูสังวรศิลาภิรักษ์วัดสันมูลครับ โอ้ อันนี้น้องเบี้ยวเนาะ ครับ วันนี้ฟังตั้งแต่เจ๊ามาแล้วเนอะ ตี 3 มาแล้ว ตี 3 มาแล้ว ดีละ ดีละ ตื่นเจ๊าเนาะ ครับ อาจารย์พระครูสบายดีนะครับ สบายดี น้องเบี้ยวสบายดีเนาะ สบายดีครับ วันนี้ฟัง ตี้ลำปางฟังชัดเจนเนาะ คลื่น 106.50 บุญญาวาส โอ้ วัดบุญญาวาส 106.50 ครับ บุญรักษาเน่อ ครับ ไหว้สาครับ เจริญปอน เจริญปอน เจ้า ไหว้สาเจ้า ท่านพระครู โทรมาจากไหน จากลำปางเจ้า ลำปาง แม่หยังก่อ เจ้า แม่พิสมัยเจ้า แม่ วันนั้นไปเทศน์ก็บ่ได้เข้าไปหา เออ วันนั้นก็ไปกา ไปเจ้า อ๋อ วันนี้ตะวาก็ไปเจ้า อ๋อ ว่าก็ไปเนาะ ค้างแหมวัน เจ้า ค้างแหมวันนึ่ง วันตี้ 28 เน่อ เจ้า โอ้ ไปร่วม ไป เน่อ เออ ท่านมาเน่อ บุญรักษาเน่อ แม่พิสมัยเน่อ เจ้า ไหว้สาเจ้า เจริญปอน กราบไหว้สาท่านพระครูเจ้า โอ้ แม่หยังก่อ แม่ศรีกุล ป่าดุลา โอ้ บ้านหนองล่อง แม่ศรีกุล ลำปาง แม่ศรี เจ้า กุล ลำปางเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ฟังชัดเจนตี้ลำปาง ฟังชัดเจนดี เจ้า สถานีบุญญาวาสเจ้า บุญญาวาสเนาะ โอ้ ขอบคุณแม่ศรีกุลเน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อท่านพระครูเน่อ บุญรักษา อยู่ดีมีสุข เจ้า เจริญปอน ไหว้สาเจ้า แม่ฟังอยู่เน่อ แม่หยังก่อ แม่สมฤทธิ์เจ้า โอ้ สมฤทธิ์ แม่สมฤทธิ์อยู่ตี้ลำปางกา อยู่จังหวัดน่านเจ้า โอ้ แม่สมฤทธิ์นี่น่านปู้นนี้เนาะ โอ้ เจ้า ตี้น่านอำเภอหยังก่อ อำเภอสาเจ้า อำเภอเวียงสา เจ้า เออ ฟังชัดเจนดีเนาะ ตี้น่านเนาะ เจ้า จ้า ฟังชัดเจนดีเจ้า โอ้ ขอบคุณแม่สำริดเน่อ เจ้า ไหว้สาเจ้า โอ้ ขอบคุณ นี่โทรมาจากไหน เจริญปอน ลำปางเจ้า ลำปาง ฮะ ลำปาง แม่บัวเนาะ เจ้า โอ้ ฟังชัดเจนดีเนาะ ตี้ลำปางเนาะ เจ้า ชัดเจนเจ้า โอ้ ขอบคุณแม่บัวเน่อ บุญรักษา อยู่ดีมีสุข สาธุ สาธุ เจริญปอน ในช่วงเดือน 12 นี้ ก็ขอจะไปลืมประเพณีเนอะ ปอออกศรัทธาญาติโยมทั้งหลาย รักษาวัฒนธรรมประเพณีอันดีงาม เป๋นก๋านแสดงออกซึ่งความกตัญญู นึกถึงบุญคุณของผู้มีพระคุณ ตี้ได้ทำคุณงามความดีหื้อแก่เฮา ถึงป้อแม่เฮาจะล่วงลับดับขันธ์ไปเมินละ ตั้งแต่เฮายังแบเบาะ ยังจ๋ำหน้าบ่ได้ละ ก็นึกถึงบุญคุณของท่าน นึกถึงบุญคุณของป้อของแม่ นึกถึงบุญคุณของผู้ตี้เลี้ยงดูเฮามา ถึงจะมีปี้น้องปู่ย่าตายายตี้เลี้ยงดูเฮามา ก็ถือว่าเป๋นป้อเป๋นแม่ของเฮาคนตี้สอง เมื่อท่านได้ล่วงลับดับขันธ์ไป ตี้เปิ้นได้ทิ้งมรดกตกทอดหื้อแก่เฮา เฮาได้อยู่ดีกิ๋นดี ได้มีชีวิต มีลมหายใจ๋อยู่ก็ด้วยอาศัยคุณป้อคุณแม่ คุณปู่ย่าตายาย เดือน 12 มา ถึงเปิ้นจะไปเกิดเป๋นหยังก็ต๋าม จะไปตุ๊กข์ได้ยาก หรือจะได้ดิบได้ดีแล้วก็ต๋าม ก็ถือว่าปู๋จากุณตี้ท่านได้มีพระคุณต่อเฮา บุญกุศลตี้เฮาได้ทำ อุทิศส่วนบุญส่วนกุศล เฮาฮ้องว่าปัตตานุโมทนามัย บุญเกิดจากก๋านอุทิศส่วนบุญส่วนกุศล หื้อแก่ผู้ล่วงลับดับขันธ์ไป เฮาคนแรกละตี้ได้บุญ ได้บุญตั้งแต่เฮาได้กึ๊ด ได้กึ๊ดว่าจะทำบุญหื้อแก่ญาติเน่อ นะ ทำบุญด้วยวิธีใดก็ต๋าม ด้วยก๋านหื้อตานก็ต๋าม ก๋านหื้อตานเนี่ย บ่จ๋ำเพาะเจาะจงก็หื้อแก่พระภิกษุสามเณรเต้าอั้นเน่อ หื้อตานแก่สาธารณประโยชน์ ตานแก่คนยากไร้ คนอนาถา คนพิกลพิการ หื้อแก่คนป่วย คนติดเตียง หื้อตานแก่สร้างโรงพยาบาล สมทบสร้างโรงพยาบาล สร้างถนนหนตาง สร้างสาธารณประโยชน์ อะหยังก็ถือว่าเป๋นก๋านหื้อตานทั้งนั้น ปอออกศรัทธาญาติโยมทั้งหลาย ทีนี้ก๋านหื้อตานแก่พระสงฆ์องค์เจ้าก็ถือว่าเป๋นก๋าน เป๋นเนื้อนาบุญ เพราะว่าพระสงฆ์เป๋นเนื้อนาบุญของปอออกศรัทธาญาติโยมทั้งหลาย ต๋ามตี้พระพุทธเจ้าเปิ้นกล่าวเป๋นภาษาบาลีว่า สังฆะอนุตตรัง ปุญญเขตตัง โลกัสสติ พระสงฆ์เป๋นเนื้อนาบุญของปอออกศรัทธาญาติโยมทั้งหลาย พระสงฆ์เปิ้นฮ้องว่า เปิ้นเปรียบเหมือนเนื้อนา เนื้อนา เนื้อนาใด ดินน่ะ เนื้อดินน่ะ ดินใดตี้มีปุ๋ยดี มีปุ๋ย ดินมีล้วนซุยดี มีดินนั้นถือว่ามีปุ๋ย ได้รับสาร ได้รับใบไม้ ได้รับ มีปุ๋ย มีล้วนซุยดี เมื่อเฮาปลูกอะหยังก็งดก็งามเนาะ ถ้าดินดีนี่นะ ปลูกไอ้ข้าว ปลูกข้าวได้ข้าว ปลูกถั่วได้ถั่ว ปลูกอะหยังก็งดก็งาม ปลูกลำไยก็ได้หน่วยได้ผลดี เพราะ โอ้ ดินสถานนี่เป๋นดินดีนะ เปิ้นเปรียบเหมือนเนื้อนา เนื้อดิน พระสงฆ์ตี้มีศีลธรรม จริยธรรม ตี้ปอออกศรัทธาได้ปู๋จากราบไหว้ในวัดของเฮาอะ วัดเหนือวัดใต้เฮาฮู้หรอก เป๋นพระแต๊เณรแต๊ ตี้ได้บวชแต๊เป๊กแต๊ ได้บวชมาแต๊เป๊กมาแต๊ มีศีลธรรม มีจริยธรรม หันแล้วน่ากราบน่าไหว้น่าปู๋จา น่าเคารพนับถือ เป๋นผู้มีศีลธรรม มีศีลสม่ำเสมอ คือสม่ำเสมอ บ่เคร่งเกินไป บ่หย่อนยานล้ำไป บ่เคร่งเกินไปก็มักขาด เปิ้นเปรียบเหมือนซึงอะ เหมือนพิณอะ ถ้าเคร่งเกินไป ซึงนั่นนะ ถ้าเคร่งเกินไปมันก็ เดี๋ยวก็สายก็ขาด เดี๋ยวสายก็ขาด เพราะมัน เข่ง หื้อมันเข่งเกินไป เดี๋ยวก็ขาด เดี๋ยวก็ขาด ถ้าหย่อนยานเกินไปก็เสียงบ่ใค่เพราะ เสียงบ่ใค่เพราะ ตึงตึง ตึงตึง เหมือนกับว่าหื้อเจ้ามันเป๋นคนตึงตึง ตึงตึง ตึงตึง เสียงมันบ่เพราะ ถ้าขันสายมอกเสมอเสมอ เสียงก็เพราะ เสียงก็เพราะ เช่นเดียวกั๋น พระภิกษุสามเณรตลอดเถิงคฤหัสถ์นักบวช ถ้าปฏิบัติพอดีพองาม สม่ำเสมอ ก็ถือว่าเป๋นตี้น่าเคารพกราบไหว้ จริยะ คือมีกิริยามารยาทเหมาะสม ก๋านอู้ก๋านจ๋าของพระเณรบัดเฮาก็น่าผ่อน่ากอยน่าฟัง ก๋านนั่งก๋านนอนก๋านยืนก๋านเดินก็เป๋นตี้น่าเคารพกราบไหว้ปู๋จา นี่เปิ้นฮ้องว่าพระสงฆ์เป๋นเนื้อนาบุญของปอออกศรัทธาญาติโยมตังหลาย เพราะพระสงฆ์มีศีลวัตร จริยวัตรอันดีงาม ปอออกศรัทธาญาติโยมหื้อตานก็ดีใจ๋ ภูมิใจ๋ สุขใจ๋ตี้หื้อตานไป ความดีใจ๋สุขใจ๋นั้นเป๋นบุญนะปอออกศรัทธา เป๋นบุญเป๋นกุศล เกิดขึ้นกับปอออกศรัทธาญาติโยม จุ่มเนื้อเย็นใจ๋ สุขสบายก๋ายสบายใจ๋ ทำหื้อมีชีวิตชีวา ทำหื้อมีอายุมั่นขวัญยืน อยู่ดีมีสุข ของปอออกศรัทธาญาติโยมตี้หลังตี้ได้หื้อตานแก่พระสงฆ์องค์เณร ตี้เป๋นเนื้อนาบุญของปอออกศรัทธาญาติโยมตังหลาย อาตมาได้ใจ๊เวลาวันนี้มาปอสมควร เวลาจะหมดละ ขอนำรายก๋านมรดกธรรมกำเมืองนี้จากไปก่อนเนอะ ขออำนวยอวยปอนหื้อกับปอออกศรัทธาญาติโยมทุกท่านจงได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ มีโจคมีลาภ หิมาก๊าขึ้น ปรารถนาสิ่งใดก็ขอหื้อสมดังความมุ่งมาดปรารถนาเหมือนกั๋นจุกู้จุคน อายุ วัณโณ สุขัง